睇翻阿学弟嗰边先。前辈点算？我见到一个超夸张嘅人。吞口水。哇！学弟快啲染上，我买定花生等你啊！用呢个假睫毛同呢个彩色隐眼做出圆圆嘅大眼睛啊，大概系咁样啊。另外，我有个问题想问你，要点做？点样做先唔会被话成系娃娃面啊？冇办法，拉晒啦！冇办法啊，除非整容嘅啫啊！好啦，呢边都翻翻嚟前一段对话啦。如果拣中间嗰个就直接 game over 啊！一系一，一系三啊，三应该就正常啦、啊、正正常常冇乜嘢啊，你多人爱河啊，系咪先？一嘅话，我谂应该都 OK 啊。啊，染上回避添，可惜可惜。有个超肥丑嘅女人，丑爆害我一直睇，你白痴啊！丑你都仲一直睇。你话超正嘅女人就话一直睇，超肥丑啊，都要一直睇，唉，真系边眼光嚟啊，阿学弟啊，长势希望，什么鬼事？好俾我感觉真系只能够等下一世啦，有字真系咁啱啱面吗？好烦。即反而呢度啲选项真系冇一个系真系我想要嘅，系我心入面嘅真正想法。做自己就 OK 啦，呢个应该系最正常啊，应该系染上回避啊。我哋拣一个啊，挞着佢啊。呢个咧 ，yeah，yes。就感觉嗰条网速限制好似越嚟越短咁样啊。广告好似要睇住阅读，咁今集嘅目标就唔好玩咁多啦，玩三个角色算啦，就有子兔同嗰个学弟啊，跟住仲有个就我哋嗰个 friend 啊，系啦，之后如果有啲新嘅路线就唔睇啦，真系有子素颜嘅话会更加娃娃面，超讨厌啊，佩服能。能素颜去超商嘅人啊，顶啊！我要嚟过一个穿着荷叶边衣服，睇起嚟好似卅几岁嘅女人，而且仲开始化妆，太狂我真系唔得啦！将呢度当你屋企啊！外表内在都糟糕成咁样，实在悲惨啊！一个成年嘅人仲咁样啊，令人感到有啲悲哀。差唔多啦，差唔多啦，差唔多啦。系得系得，真的咩？虽然交往咗半年，但已经冇办法自拔。我同李香过正好似啊。不过嘈交都嘈咗好多啊！寻日先同佢嘈咗啊！不过只要抱住佢 set 下，马上就会和好啊！关系真系好啊！越嘈感情越好啊！嘈交好麻烦，床头打交床尾和呢个啦！哎呀，回避咗，居然回避咗，可惜。对我嚟讲，素颜出门啊，简直同裸体冇两样。What？ 同你讲啊，寻日我啊，因为冇时间，只好素颜戴眼镜去超商，结果被店员确认年龄了。睇嚟佢好在意嗰个娃娃面嘅嗰、那个系啦，我哋只要拣翻啲同娃娃面有关嘅留言啊嘅选项。咁就可以染上佢，炒交都好重要啊！
冇听过人哋话吵架等于成长嘛，我反而讨厌两个人唔可以认真咁样真诚面对彼此啊！你咁样陪我真系太浪费，我觉得我中意到就系要发狂，真系被迷到神魂颠倒。点解会中意到发狂？俾你咁样爱住个理想真系幸福。啊！咁快又用晒几个留言啫嘛，真系超夸张。其实我好憎肥仔啊，见到个肥女人真系犯粗都唔得啊！拜托，边个嚟俾佢一啲惩罚？你去咪得咯，你想同佢扯上关系，感觉好麻烦。落车前好忍耐，真系超多，真系好多呢啲冇常识嘅人想睇照片啊！而家就系发呢个推特嘅好时机。超级神魂颠倒，笑离乡世界第一可爱，佢系我第一个，唔系佢系我一个人嘅公主啊！赌上呢一世都要令佢幸福，佢真系好运，居然可以有人咁爱佢。你醉啊？啊，你写诗啊？居然系回避，我都已经咁求其啦，拣个咁求其嘅留言都回避。这个又做乜 Q 嘢啊？之前喺超商买嘅新口味朱古力好好食啊，超推荐啊！偷食结果买咗一堆啊，食到美食就会忘记讨厌事情嘅单纯女。哦，难怪你食，即系难怪你块面肥到成只猪咁啦，啊，物如其名啊，超级超级甜嘅朱古力，卡路里都好高啊。点解落咗好多糖？食咁多甜品就系咁瘦，个卡路里好高啊！吓，居然系回避啊！我真系唔系好捉到呢两条友嘅嗰个选项。好似又多咗个新路线啊，系嘛？我灵异故事机械人啊，应该就系你啦。但好似仲未啊咩话？咪算啦，费事开路线啊！同朋友去咖啡店嗰阵时被问到，兔子你有喜欢嘅人吗？吓我一大跳！我对班上同学系保密啊！下次打算同阿优乐一齐去旅行，去边度好咧？真系好想去国外，不过哎呀，我弹咗。不过都系先从国内开始啊！听讲人死亡嘅时候体重会减少21斤，难道呢个就系灵魂嘅重量啊？靠！你睇佢嘅头像就知道呢条友啊！你相信真系有天堂同地狱吗？肯定系佢中意少年定唔知少女啊！哎，又反应啦！哇！你直情 send 段对话过嚟添啊！谈恋爱嗰阵时经常会咁样，我咁样系咪太呕心？你睇呢个啊，我哋啱啱交往时嘅 lie 啊，应该系 lie 啊，佢系改做 lime 啊，超闪啊！睇睇啊，哎呀，你头像仲要用两个心心添啊，你真系不得了啊！你两条友真系离乡唔能够冇咗阿浩，你唔好离开离乡，做乜突然咁讲呢？我唔会离开你嘅，都唔准你离开我。哇、哦，好开心啊，好中意阿浩啊，我哋会一直喺埋一齐，系咪？可爱。哇，阿浩都要讲啊，唔讲嘅话，人哋冇办法知道你心意。超级中意离乡嘅，我哋一直喺埋一齐啊。嗯，想快啲见到阿浩。哎呀，卡路里好高啊，越食越肥啊，好多想着嘅衣服，因为身材肉就放弃。嗯，啊，我大概捉到条思路啦，呢条女要系咁赞佢先得嘅，系啊，即系佢嗰种系叫咩咧？九宫式嘅赞美系啦，九宫式嘅赞美啊。跟住就可以驗上佢啦，啊！即系通常佢講一啲對自己唔好嘅嘢，你就
相反翻讲出嚟，即系佢话最近肥咗，跟住你就话唔系啊唔系啊，最近又唔知点样啊，跟住唔系，即系最近好伤心，及上下啦吓，九公式嘅赞美啊，系咪都话佢好就得噶啦？佢呢啲无非都系吸引九公嘅啫，佢呢啲啊，超肉麻吧？前嗰排啊仲。因为好黏啊，结果依家变成我比较中意佢。佢咪住先，男人他嘅点解呢度？我靠，搞到好似喺度单恋啊！但系呢度又用翻女人他，无论佢讲几多次我爱你，都系好不安啊！而且嗰个家伙仲几有男人缘。话咗佢系一个 bitch 嚟噶啦，第一眼个形象睇上去就成个 bitch 咁啊，逼嘴啊，逼丝啊，你要相信佢，你要好珍惜佢，以免俾其他人抢走啊，要俾阿离乡更加知道你有几咁爱佢先得。啊，攞出你嘅大杀器啊，你要相信佢，又回避了，可惜。是啊，土豬和這個蝴蝶酒是什麼意思啊？第一次聽啊，隻手啊，蝴蝶手，肉肉的哦。好想變得更可愛，雖然有認真研究化妝，但都是很難。外表好重要，我觉得内在都一样重要啊！依家咁就好可爱啊！女生能够透过化妆大变身，好唔好？捉到条思路啦！有你冇你就赞佢系噶啦！我知道啦，李香个朋友夏希话，李香最近都同嗰个浩云前辈喺埋一齐，想约都约唔到出嚟。冇办法啦，我同李香喺埋一齐先系最幸福。佢朋友有啲可怜。吓、啊，你咩意思啊？咁都 game over？ 有冇搞错？好、哦，学弟啊，终于有反应啦！已经好多人 follow 我嘅推特啊，请大家帮忙转推好啦。不过如果呢个女嘅，刚好开推特就会发现是我啊！原来做呢种事真系唔好意思，好嚟拍啦！冇错，呢个女嘅应该要俾佢接受呢个社会制裁。我有反应啦！哦，完蛋咧，一直用推特，所以就快冇电啦。抱歉啦，一阵间再讲啦。得翻一个选项。变佢都已经算系验上咗啦嘛，我可以重新玩过嘅。但系佢呢个未储满，但系个结局应该系已经系验上咗啦。我新玩啦，呢个女嘅太冇常识啦吧？冇常识嘅系你好吗？喺电车内偷拍女性嘅男高中生推特验上，系啦，验上咗啊，验上噶。某个高中男生喺推特度验上啊！你个丑八怪喺电车上面化妆啊！呢度唔系你屋企啊，冇常识都要有底线，大家唔好做咁样嘅人啊！扩散期望啊！根据呢个推文显示啊，个男中生喺呢个捷运上面偷拍正喺度化妆嘅女性啊，并喺推特发表，大家唔好做咁样嘅人嘅推文啊！原本只为吸引眼球，点知反而俾好多乡民话翻佢冇常识啊，偷拍系犯罪啊，等啊，成为验上嘅众矢之的啊！因为高中男生其实过去都曾经多次铺出类似唔想变老啊，我以后都会好似一个欧吉桑啊，我知晒一样秃头啊，要食多啲海带牙，秃头远离我啊你啊！话说前啲日子啊，学生指导组嘅八婆穿嘅小人装，那是虾米鬼？虾米啊？那个系咩鬼啊？什么鬼啊？
本人该唔会仲觉得自己穿上美美吧？咁样嘲笑他人外貌，并且充满恶意嘅推文啊！向民通过佢嘅个人资料同埋过往嘅推文，锁定其真实身份，抗议嘅电话同埋电邮啊，塞爆咗佢嗰个附属学校。佢选呢位高中男生，最终受到咗学校嘅停学处分。对唔住啦，学弟，唉，某程度嚟讲都系因为我哋，都系因为我啊，累到佢咁样。唔关我事，学弟要乖乖你自己啦。师兄嘅说话你都可以乱咁相信嘅，冇办法，好体贴啊，系嘛？有志嘅推特头先一直系传通知啊，追踪我嘅人变多啊，系因为头先铺嘅嗰张照嘅关系嘛。头先铺张朱古力照就成堆人 follow 你，想同你买朱古力啊？很好，哦，有反应啦！救救我啊！我被奇怪嘅人缠上了。奇怪嘅人变红嘅话，好容易被怪人缠上啊！喺网络上面公开照片，本来就要做好觉，唔会有呢种出现。我有反应啦，有够烦嘅，你睇，仲叫我唔好得意忘形啊！有次好可爱，好想你做我妹妹。呢个妹妹系超级撒娇鬼啊 ，OK 吗？丑八怪，唔好得意忘形啊，蠢猪！讲得好，好想给你一个 like 啊！有够讨厌啊！封锁佢啦，啊妒忌你啫，继续煽风点火。依家换其他人传信息过嚟闹我系恐龙，讨厌啦！继续煽风点火，有反应啦，有知有很红吗？啊，人哋铺嘅都照片啊！唉，呢种攻击信息真系令人头痛，我就系讨厌推特呢种地方，咁你又用，咁你又用。呢、這个，差唔多啦，差唔多啦，愚蠢嘅人类，睇下先，多咗好多其他 game 嘅广告啊，依家自拍 ing 啊，现充女子的社交网站恋爱啊，即其实日本嗰边有好多好有趣嘅手机 game 啊，不过我即就系始终睇唔明日文啊，有好多想玩都玩唔到啊。如果只只都有中文，你话几好呢？有反应啦，有子都系咁觉得啊，因为外表可爱嘅人性格都好可爱，绝对唔会讲呢种说话，一定系因为外表内在都好丑，所以先会咁自卑啊！咁样批评有子嘅脸，我仲想问你系生得几咁好睇啊？问啦，话唔定被讲中咗嘅话，佢就会停止呢种行为。冷静下先啦，唔好讲太多刺激对方嘅说话。哎呀，好贱格啊！罪恶感就越大。啊，讲起上嚟，好似之前都睇过有一单，几严重下嘅艳相事件啊，即系好似系新加坡嗰边啊，新加坡。系咯，新加坡嗰边咪有条友去睇医生啊，有条友睇医生，跟住好似系唔知佢个仔定系佢个女啦，唔系好记得，就病到好严重，跟住佢就冲咗入去急症室，佢连队都唔排，直接冲入急症室，但系个医生就唔帮佢，唔理佢，叫佢排队，然后佢就觉得个医生。即佢觉得个医生做得唔啱，然后佢就拍片影低咗，跟住再铺上网，点知啲网民就一面倒闹翻佢转头。依家净系你个仔重要啊，其他排紧队嗰啲睇急症嘅人就唔重要啊。跟住就系咯，跟住逼到佢以为啊，佢做得好啱啊，跟住摆上网谂住可以等啲人去一齐闹个医生啊。点知就俾人闹翻转头，闹到跟住佢自己都知道自己射瞓咗啦，跟住又铲咗条片啊，
之前系睇佢有个系啦咁嘅新闻啊，就回翻上次 Game Over 嗰度啦，已经。今次唔拍 Game Over 啦，都大约开始捉到少少思路啦。捉到应该点样回佢先可以挞着佢啊？尽量又系回佢，又系啲赞好佢啊！你对佢真系好好啊！你真系对你条女好好啊！你真系好中意佢啊！咩诸如此类嗰啲啊？嗯哼，我就睇你结局点算。阿一交到女朋友啦，恭喜恭喜！阿一边使要女朋友嘅啫，阿一自己卖鲍鱼噶嘛，佢自己大把鲍鱼啦。唔小心冚咗李香一巴，我嘅爱实在太沉重啦。打者爱呀，系嘛？打得越金，爱得越深啊！哦，有反应啦，但系条女仲未有反应啊。就系啦，令我咁中意嘅人，佢系第一个啊！如果中意到杀咗佢点算呢？你明白呢种感觉吗？唔系好明白啊！唔明白啊！不过应该都算系一种独占欲嘅表现。警察先生就系呢个人啊！差唔多，差唔多啊！有反应啊！有反应啊！点办呢？有知嘅照片开始被流出啦，点会咁样啊？冇啦。请佢查问啦，佢可能真系好唔中意你啊！真系噶，太过分啦，嗰个人真系太恶劣啦！有反应，真系点算？讨厌，燃烧起来吧，红莲嘅火焰啊！准备接受呢个烈焰嘅制裁吧，你。哦，自我感觉良好嘅丑女啊，只好转退了，真系笑死人啊！干嘛？哇！哇！真系好想有呢种自拍女，哎呀，应该结局啦系嘛，差唔多。我仲有啊，照对方嘅希望闹翻去，唔使怕，有啲自信啊，唔好在意啊。天啊，都系小心啲，唔好再将照片封上网啦吧。差唔多啦，差唔多啦，我谂应该差唔多结局噶啦。冇错冇错，就系呢种感觉啊！头先我用利尔香本名去推特搜寻结果，揾到佢嘅账号，佢喺度玩推特都冇讲，而且仲唔公开，感觉有鬼。你身为人哋嘅男朋友啊，相信人哋先得嘛，系咪先？系啦系啦，你都有反应啦。好咧，人哋幼稚又冇做错啲咩，点解要咁伤心？多谢你，点解幼稚会遇到啲咁嘅事？趁依家事情仲未闹大之前啊，快谂下办法。一定系你太引人注目啊！一定系因为你太可爱嘅错。哎呀！好，有新路线啦，苹果酱喜欢画画的各一女生，之前在推特见到她画，然后给了一些感想意见之后，她就开始关注我了，两个人都开始交流起来。苹果酱她令我想起之前看过一套叫做男子高中生的日常，里面就是有个叫苹果酱的女生，那套东西是不得了，那套东西嗱，呢度就唔开新路线啦吓，啊，净系玩埋嗰个有纸套同嗰个同另外嗰条友嗰条路线啊，算啦，啊唔开咁多路线啦。今次画得很烂啊，大家多多包涵啊。唔湿你嘴啊，真系好讨厌，我觉得有问题，所以又用佢嘅 ID 搜寻啊，发现佢好似偶然会同其他男嘅联络。呢个系怎样？我觉得越嚟越唔爽啦！真系好出奇咩？即系棘手，你都唔好一个人谂太多，之后搵时间，我哋再地成缘再聚聚啊！真系啊，呢个太大条啦，真系冇事吧？你响最近好嘛？快啲约时间见面。
你系征信社嘛？再以起嚟就没完没了。哎，冷静下先，佢又冇偷食或者系乱咁搞啊？嗯，啊，回避咗。哎呀，拣错选项添。我依家伤心到变到不爽啦，好多自拍嘅明明都比人家丑啊，点解要批评我？唔去批评嗰啲丑女，唔可以咁样啊！挑逗嗰啲人啊，挑衅嗰啲人系唔好啊！呢句说话你直接同佢哋讲啊！我收翻之前讲嘅嘢，阿柚子真系好丑。你同我讲冇用系咪先啊？你要同佢哋讲啊！因为依家系佢哋批评你，唔系我批评你，系咪先啊？讲道理啊，做人系咪先？有反应啦，这个你认为点样啊？夏希，长五，你都太可爱了吧？真系个白痴啊！你两个人唔好串通起来欺负我啊！我应该冇胜算啊！哇哈哈哈哈！快啲承认吧，长五，你系咪中意李香？李香，我中意你。W 啊！咁啊点咧？天啊啊！不过呢个好耐以前咧，唔通佢偷食？诶，咩嚟啊？诶，你唔怪得人哋系咪先啊？你去食鲍鱼都唔会净系食死一种鲍鱼啦，系咪先啊？我唔信你一世人净系食一种鲍鱼啊！啊，有罐头鲍、一品鲍、牙一鲍鱼，跟住又唔知几多品鲍啊，系咪先？食香肠都一样啊！啊，你唔会成世人净系食一种香肠噶嘛，系咪先？啊！你都会想试下红肠、腊肠、芝士肠、脆皮肠、黑椒肠，仲有好多其他羊肠、法兰克福大肉肠啊，系咪先啊？你唔怪得人噶，兔子啊，今日天气很好啊，即系你将来嘅梦想就系加入呢个天文台啊嘛。哦，有反应啦。真系啊，算啦，我估嗰个应该只系开玩笑啊。我打电话俾佢，不过都唔接啊，打咗就嚟50次都搵唔到人。可能人哋依家，可能人哋依家喺度，可能啊品尝紧一啲香肠啊，品尝紧香肠啊。啊，你自己啊，祝你好运啦、啊，真系。哦，咁快有回复啦，好耐冇咁忧郁啦，到底系点咧？仲未完啊？哦，有反应啦，好吧，真系超不爽啊 ，sorry， 通知一直响，有啲难回信。再聊咯，多谢你今日听我讲呢啲。哦，结果啦，结果啦。睇新闻，睇新闻啊！睇新闻啊，唔系睇广告。看人家的自拍丑爆了，我的妈，好过分啊！比我丑的女人还有一大票去闹他们，厌相啊！在社交媒体上面上传自拍照的人越来越多啊，跟着其中一位女生的推文最近在推特上面就成为这个热门话题。哎，按不到张图去看啊，那算了。知啊，拿人家照片当梗的人啊，乜你哋要攞人哋当白痴咧？到底个性系有几坏咧？一定唔止系个性啊！应该个样都生得唔系太好啊，话唔定你哋系妒忌人哋生得可爱，科科啊！话说啊，比优之仲要丑嘅人应该超级多啊，要攞嚟做梗嘅话咧，多啲用下佢哋啦。事情的开端啊，是从这一位叫做优之涛啊，
的自拍照被香云恶搞开始，对此表示愤怒的有志图的反击令人反感，被人哋仲要丑的人应该超级多吧，要攞嚟做梗的吧，多啲用下佢哋啊，甚至擅自转载同本次事件毫无关系的其他人的自拍照，一石激起千层浪，在推特上面大炎上，有些过激的乡民甚至作出廿评论，丑八怪，唔系收声啦，自我感觉良好嘅丑八怪啊，惹我上身啦吧，夫妇啊，你自信喺边度来啊？俾乡民翻出之前推文啊，暴露真实姓名啊，面临被人肉搜寻嘅悲剧下场。发生啲乜事真系，大家都唔想啊，应该好好咁检讨一下你自己啊，系咪先啊？呢啲啊，我都帮你唔到啦。好啦，终于有回复啦，联络上阿李香啦，佢话依家同夏希喺埋一齐啊，不过绝对系讲大话嘅，讲嘢嗰阵时仲听到其他男人嘅咳嗽声，我差唔多要爆发啦，根本捉奸现场，说话仲太早啊，冷静唔好爆发。唔通咳嗽嗰个声音系长五？应该差唔多啦，应该差唔多结局尾声啦。捉奸现场讲得太好啦，我依家到底点办呢？你话咧，一系放火烧佢，一系拉佢浸猪笼啦。先传呢个拉，同佢讲你嘅想法，话唔定夏希嘅推特可以揾到啲咩线索，先等佢回复。嗯，佢依家好似唔可以接电话，总之先传呢个拉，再约见面啦。冇啦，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 加油，冷静啲。俾女朋友玩真系辛苦，完全烧起来啦，准备。哦，应该结局啦，系嘛？表示我嘅爱仲表达得唔够啊，总之我会努力嘅，拜谢啦。结局希望能够早啲解决问题。啊，睇新闻啦！哎呀，睇嚟好似好爱女友，其实系个暴力男，夸张离谱嘅暴力发言导致推特炎上。前嗰排啊，某男推文艳相啊，因为缠住李香，缠住李香嘅嗰个男啊，嘈交了啊，愤怒冲昏了头打咗佢啊，跟住仲搭坏咗佢嘅手机啊，不过今次都一如既往嘅喺拥抱亲吻中和好啊，我绝对唔会原谅妨碍我同李香嘅人，二话不说啊，打咗嗰个足仔一顿啊，唔好再同我靠近李香啊。今日推文显示啊，应该系呢位先生同女友 R 发生争吵啊，打烂咗 R 嘅手机啊，仲对 R 嘅男性友人施暴啊。经过深挖啊，发现嗰个男嘅对其女友 R 习惯性使用暴力。睇过以上嘅爱情表现啊，根本就系男唔系，根本就系家暴男嘅典范。打者爱也嘛，打得越金啊，爱得越深啊，正常啊，正常啊。嗰、那个唔系普通嘅家暴啦。太 DQN 了吧，讲到好型啊，只不过是个暴力狂啊，超呕心啊你啊，跟住判定真实姓名啊，造成个人资料外流啊。So 呢件事嘅影响啊 ，R 都喺推特上铺文啊，冇办法同暴力男友分手，好苦恼啊，只要俾佢抱入怀里，就能够完全原谅佢。想走都走唔甩，喺星彩黑啊，同朋友诉苦，男友突然出现好恐怖，真系觉得好对唔住嗰个被卷入嘅男性友人。睇嚟佢条女系个抖 M 啊，抖 S 遇上抖 M 啊，一个愿打一个愿挨，只 game 就玩到呢度先啦，后面仲有其他角色。就留翻俾有兴趣嘅人自己去下载嚟玩啦啊！咁喺 Google Play 你打翻呢个名字就应该揾到噶啦，炎上中啊！
应该就可以搵翻呢只 game 嚟玩噶啦。咁集就嚟到呢先啦，下只 game 再记得啊，咁招。